안녕하십니까, 시대난로입니다. 이쪽에 난로들이 많습니다. 이 난로의 문의가 폭주해가지고 고객님들이 저희한테 전화했을 때 가장 궁금한 점들 저희가 한번 질문하고 그거에 대한 답을 들어보도록 하겠습니다. 이쪽의 모델들은 지금 제가 보니까 디자인이 좀 비슷하긴 해요. 네. 이게 얘는 20평에서 30평 정도까지 커버가 30평까지? 되고 그만큼 크기가 커지고 철판도 두꺼워지고 무게가 거의 2배가 차이 납니다. 아, 두 배씩이나 차이 나요? 네. 요거는 호포 용량이 좀 늘어나가지고요. 얘는 8시간에서 16시간 정도 봅니다. 8시간에서 16시간? 예, 화목은 똑같아요? 예. 원인타임은? 그러면 이것도 마찬가지로 연료를 두 가지를 쓸 수 있으니까 네. 이 화목보다는 조금 더 편리하겠네요. 그렇죠. 편리하고 또 조금 더 효율이 높죠. 화목까지 넣어버리면 그러면 열량이 좀 많이 높아지겠죠? 펠렛은 똑같이 탄다고 보시면 돼요. 아, 그러면 버닝타임 시간은 별반 차이가 없는데 네. 화력이 더 세진다는 거네요. 그렇죠. 나무를 넣으면 그만큼 이제 나무의 열량을 추가로 얻을 수가 있는 거죠. 이 제품 지금 W20, PW20 그러면 이 난로가 무게가 저것보다 2배를 하셨는데 네. 금액도 2배인가요? 금액은 2배까지는 아니고요. 이제 거의 한 7, 80% 정도. 아, 있다고 7, 80% 정도 네. 인상이 된다. 예. 그만큼 평수도 10평 이상 늘어나고 네. 버닝 타임도 8시간에서 16시간. 8시간에서 16시간. 이렇게 보시면 돼요. 아, 그러면 지금 이 난로들이 보통 가성비 난로네요. 그렇죠. 요것들은 이제 가정용 중에서 좀 가성비 쪽으로 속하는 모델들이고요. 고급형 모델들이 또 따로 있습니다. 아, 그래요? 네. 그러면 그쪽으로 한번 가기 전에 네. 이거 제일 중요한 거 이제 소비자분들이 구매를 하시면 네. 직접 들어서 하셔야 되잖아. 네. 무게 무게는 90kg, 얘는 93kg 정도. 90kg요? 예. 그럼 무조건 무게가 한 확실히 2명, 3명. 그렇다면 철판 네. 두께가 두껍다는 게 확실한 거네. 그렇죠. 그쵸. 무게가 꽤 많이 차이 나기 때문에 음. 철판이 전반적으로 다 두껍고 크기도 좀 커졌기 때문에 이렇게 많이 무거워진다고 보시면 됩니다. 자, 오늘 이렇게 파이오드의 고정식 화목난로, 펠렛 화목 겸용난로 이렇게 여러 가지 모델을 함께 봤는데요. 아, 오늘 지금 이렇게 멀리서 와서 힘들게 촬영했는데 사장님들한테 이 난로들을 팔 수 있는 기회를 주십시오. 감사합니다. 다음 영상에서는 고급형 난로 게릴라 영상으로 찾아뵙겠습니다. 다음 편을 기대해 주세요. 커밍순. 안녕하세요. 시대난로입니다. 네이버에서 시대모를 검색하시면 다양한 종류의 난로를 보실 수 있습니다. 더 많은 종류의 난로는 시대 전시장에서 만나요. 전시장 위치는 경기도 김포시 대곡면 대곡북로 5 문의전화 031-998-0900 연락 부탁드려요.